강아지 기침을 어떻게 할까요? 뭔가 이렇게 가시 걸린 것처럼 이게 이제 주 증상이거든요. 근데 이게 금방 또 없어지지도 않고 한 번 시작하면 며칠을 갑니다. 기침은 네. 어제까지 없다가 갑자기 이 목소리가 들리면은 기침일 확률이 아주 높아요. 갑자기 이런 증상이 나타나면은 심장병 때문에 생기는 기침이 아니라 단순 호흡기 감염일 확률이 가장 높다는 거죠. 근데 심장에 문제가 있었던 애들은 이런 증상을 간간히 계속 평소에 하거든요. 흥분하면 네. 하는데 이제 그런 심장병이 없는 아이들은 대부분 호흡기 감염이 갑자기 오면서 이제 이런 기침 증상을 나타나게 되는 거예요.